ตอนนี้เราจะได้มีพิธีทำขวัญนาคทั้งสามนาคนะครับ ที่อำเภอบรบือนะครับ จังหวัดนครราชสีมา เทียน โชติ โชติปรายโน ขอให้สว่างมาแล้วก็สว่างไป สิทธิกิจจัง สิทธิกัมมัง สิทธิลาโภ ชโย นิจจัง ขอให้ประสบความสำเร็จในชีวิต ขอให้ประสบในความสำเร็จในหน้าที่การงาน ขอให้ประสบลาภผลอยู่เป็นนิจ สาธุ นี่คือสิพร้อมเนาะ นุ่มหาวม่วน ได้เวลาสู่ขวัญ ได้เตรียมตัวเด้อพี่น้อง ได้ยามแล้วสิสู่ขวัญ เดี๋ยวให้พ่อพราหมณ์ออกกล้องก่อน ตะเลิด ไม่ได้นอนนะเมื่อคืนนี่ ตี 1 ถึงนั่งคุยกันอยู่ เดี๋ยวก็จะเอิ้นมเหสีมา เงียบเลยเงียบ ต่อไปเราก็จะเข้าสู่พิธีอันเป็นมงคลนะครับ ร่วมกล่าวคำบูชาพระรัตนตรัยร่วมกันนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ พุทธปูชา มหาเตชะวันโต ธัมมปูชา มหาปัญโญ สังฆปูชา มหาโภคาวโห ติโลกนาถัง อภิปูชยามิ กล่าวคำบูชาพระรัตนตรัยพร้อมกันทั้งนั้นเด้อ อิมินา สกกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สกกาเรนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สกกาเรนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ สาธุ สัคเค กาเม จะ รูเป จิ สิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เกหะวัตถุมหิ เขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธาโว เม สุณันตุ พุทธภาโว ธัมมภาโว สังฆภาโว เทวาภาโว อะนุรักขันตุ สาธุ บัดนี้พราหมณ์ก็สิหยิบหนังสือขึ้นมาเล่า เอาตำราขึ้นมาเล่า ฟังจากปากผู้เฒ่าเอามาเว้าสู่ฟังกันเด้อ บัดเอาแต่แท้บ่ได้ใส่ตัวนี้ เอาแต่แท้ใส่บ่ได้ บ่เห็นครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีสีสิทธิพระพรบวรอันวิเศษ อดิเรกเดโช อภิธรรมหลวงล้ำเลิศเกิดมงคล มหาคุณว่าแม่นมื้อนี้แม่นวัน ที่พระพิรุณโปรยฝนแก้ว โลกอันฮ้อนกลายเป็นเย็น หากเป็นวันพ้นทุกข์เข็ญและโศกเศร้า หากเป็นวันพระพุทธเจ้าประทานพร เพิ่นได้วางคำสอนให้แก่โลก หากเป็นวันประสบโชคประสบชัย หากเป็นวันอันสดใสตามคำเพิ่นกล่าวไว้ว่า พวกผู้เฒ่าและชาวขุน พวกใจบุญในหมู่บ้าน พ่อแม่ท่านจัดหามา มีทั้งมาลาและดวงดอก มีทั้งข้าวตอกและเทียนทอง จัดหามาครบเครื่องแล้ว เพิ่นจึงได้หยิบขันหมากเบงแก้วใส่ผ้าขวัญ หอมอบอวลแน่นดอกไม้ประทีปไต้บูชาคุณ เทียนหอบหัวเจ้านาคจัดแต่งแล้วเพื่อบูชา บ่ให้เขินบ่ให้ขาด เทียนเล่มบาทและถ้วยคำ จิตจำนำศรัทธากล้า จิตใจเหลื่อมกระทำบุญ จิตใจบุญและแบ่งผูก เฮ็ดให้ถูกประเพณี บ่ให้หนีของฮีตเฒ่า พ่อแม่เจ้าแสนดีใจ จึงได้จัดสรรหาของ เครื่องค้ำสู่ขวัญลูกผู้แสนดี ตามภาษาบาลีว่าเจ้านาค เป็นชื่อเจ้าสรรพนาม แปลว่างามและล้ำเลิศ แปลว่าผู้ประเสริฐ มีคุณธรรม จึงชักนำญาติพี่น้องทั้งพวกพ้องมาชุมนุมสู่ขวัญให้แก่เจ้า ข้าขอเว้าและขอจากับหลานย่าหรือเจ้านาค เจ้านาคเอ้ย เจ้านั้น เจ้านั้นหากเป็นคนไทย เจ้านั้นมีอธิปไตยเหมือนพี่น้อง เจ้าเป็นคนที่ถูกต้องตามกฎหมาย เจ้าเป็นเชื้อชาติไทยของประเทศ อายุเจ้าได้เข้าเขตที่ 10 ปี วีระปีวารีบ่ลดได้ พระสัมมาสัมพุทธเจ้าเพิ่นจึงให้บรรพชา เจ้านาคเอ้ย เจ้าเกิดมาครบที่ถ้วน บ่ได้ด้วน บ่เสียหาย บุญเจ้าหลายจึงได้เกิด ถือกำเนิดมาเป็นคน แต่ก่อนที่เจ้าเอาตนอยู่ในท้อง เพิ่นแก่ ท้องเพิ่นแก่คลอดเจ้ามา ได้รักษาทุกค่ำเช้า เลี้ยงลูกเต้าทุกเวลา เลี้ยงเจ้ามาแสนลำบาก ให้กินจูและกินนม ยามยุงกัดแม่ก็ไล่ ยามยุงไต่แม่ก็วี ไข้ทันทีบ่ได้ซ้า พ่อแม่เจ้าแล่นหาหมอ คนเพิ่นหลายท่อแผ่นฟ้า คนเพิ่นกล้ากว่าแสงตะเว็น เจ้าเอาแผ่นดินเป็นกระดาษ เอาต้นไม้กวาดเป็นปากกา เอาแม่น้ำคงคาเป็นหมึก แต้มยังบ่น้อยบ่พอเขียน คนเพิ่นหลายยิ่งกว่านั้น เจ้านาคเอ้ย เจ้าบวชแล้ว เจ้าจงได้อดกลั้นกระทำเพียร เจ้าจงได้ศึกษาเล่าเรียนเป็นจนสามารถ เจ้าอย่าได้บังอาจกระทำเสีย เช่นว่ากินข้าวแลงแกงต้มไก่ กินเนื้อผ้าสุราแดง พระวินัยอย่าล่วงล้ำ บวชเฒ่าแล้วจงทำคุณ กิจการุณพ่อแม่เจ้า เป็นเก่าเว้าตอบแทนคุณ เจ้าบวชแล้วจงมีจิตการุณต่อสัตว์โลก ภาวนาให้ข้ามโศกโภคะและสงสาร เดินตามทางเพิ่นตรัสไว้ อัฏฐังคิโกนั้นใช่หนทางเดิน เจ้าอย่าได้เพลิดเพลินอยู่กับลาภ เจ้าจงปราบตัวตัณหา อันนี้เป็นคำสอนของพระสัมมาสัมพุทธเจ้า บ่โศกเศร้าและเสียที คันบวชดีเฮ็ดตามได้ ธุระได้มีสอง คันทธุระของเป็นประโยชน์ วิปัสสนาธุระโยชน์ฉายแสง เจ้าจงทำให้แจ้งทางปัญญา เจ้านาคเอ้ย ข้อยได้สอนเจ้ามาพอสังเกต บัดนี้ข้อยขอเว้าเอิ้นเอาขวัญว่ามาเยอะขวัญเอ้ย มาเด้อขวัญเอ้ย ขวัญเจ้านาคทั้งสามก็มาเด้อ เฮ้ย ออกมาเลยครับ บัดนี้สินำเลย อมรินทร์ อมรินทร์มาเอง ว่ามาเด้อ ขอเชิญขวัญเจ้าให้มาแล้วเฝ้าฟัง ขวัญเจ้ายังอยู่ทางดงอ้าวให้ข่าวมา ว้าว พวกพ่อลุง มาเด้อครับ เป็นห่วงหลานหลาย ทั้งบิดามารดาเป็นห่วงบุตรตาแก้ว อย่ามีแนวขัดข้อง อย่ามีไผมาพาให้สุขีอยู่นา เรื่องลาอยู่สุขแล้ว อย่ามีแนวมาขัดข้อง ขวัญมาอย่าซาอยู่ ขวัญอยู่ผู้ในกว้าง ไปเป็นเพื่อนหมู่กระทิง อาศัยลิงอยู่ป่าไม้ อาศัยกาโตบินวอน อาศัยกระแตกระจ้อน อาศัยเป็นพวกหมูเห็น อย่าสิไปแล่นเต้นนำพวกพระป่ากาดอกกาแหลว ขอให้เชิญมาสามาอยู่ชิงขนมเนื้อ ให้มาถือผ้าเหลืองตุ้มโกนหัวผม ถือเพศใน ให้ผู้คนนั้นได้ประนมนิ้วกราบถวาย ขออวยพรให้แก่เจ้าผู้ที่บวชเป็นสงฆ์ ขอเชิญองค์พระไตรสาม เอามาซอยโซ่ทุกแห่งเจ้า อย่ามีไผมาเข้า อย่ามีไผมาพา ให้สุขีขึ้นหน้า ให้เรื่องลาอยู่บ่เศร้า ให้เป็นนพเก้าแก้วทองพระทั้งสี่ สวัสดีอย่ามีภัย หมู่เวรอย่ามาตอน ถ้ามีแนวบกพร่อง ผู้อ่านก่อนขอก้มกราบ โปรดจงทราบเถิดพี่น้อง เอวังไว้กันสู่ขวัญ จบเลย เอาเรื่องอะไรบ่ เรื่องอะไรบ่ ร่วมสมัย นะโมพุทธายะ ว่ามาเด้อขวัญเอ้ย ผู้ใคร ผู้ใคร อวสานเสร็จสิ้นการสู่ขวัญกะส้มซื่นนะครับ ม่วนพี่น้องแตกเวิ่นๆ ห้ามลุกขึ้นเป็นเม็ดฝ้าย โอ้ ให้บวชจัก 3 พรรษาเด้อครับเด้อ เพิ่นมาคนเดียว สาธุ สาธุเด้อ ผู้ข้าขออนุญาตบาทคำ คุณครูบาอาจารย์เด้อ บ่ทันว่าดอก ขอบคุณแม่ เข้ามาเด้อ มาผูกแขนเจ้านาคเด้อ สัมมาสัมพุทธัสสะ มีสีเป็นทิพย์เป็นพุทธากัน น้ำอันนี้เป็นน้ำพระทัยของพระพุทธเจ้า เฮ็ดแต่ใส่เจ้าหน้าสิมีอายุยืนยาวเด้ มาเด้อกระป๋องเอ้ย ข้าวเก็บแขนปวดขาเด้ โอ้ เตรียมบอกให้เป็นลุงขึ้นมา ธรรมัง อุทะกัง วะรัง น้ำนี้เป็นน้ำพระมาลัยปล่อยผลแก้ว ถูกชิ้นแล้วอยู่เย็นดี สัพพะทุกข์ก็หนี สัพพะภัยก็หนี สังฆัง อุทะกัง วะรัง น้ำนี้เป็นน้ำพระสังฆัง พระสงฆ์เจ้าเพิ่นกล่าวเว้าว่าเป็นน้ำดี เป็นน้ำที่มีอิทธิฤทธิเดชกล้า ทุกต่อหน้าบ่มีภัย ทิศไปเหนือและไปใต้ เพิ่นว่าไว้อยู่ทุกที ฝูงโพยภัยหนีพลั้งพราก เขาบ่อาจมาผจญ เฮ็ดให้คนอยู่ภายนอก เขาเบิ่งออกเขตสบาย ปิดมาทางนี้ให้ขาเขาเศร้าเจ็บนะ เขาเบิ่งตกให้แคล้วคลาดปราศจากโรคา คิดไปใส่ดีบ้านหา ให้มั่งมีสีสุขมีเงินตรา คิดไปสืบผู้หัวล้านหัวตัน ให้สมองค์ขึ้นมา สัพพะพุทธานุภาเวนะ สัพพะพุทธาธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สัทธาโสตถีภะวันตุ สาธุ ผูกคอต่อแขนเอาเงินเอาคำ